For some, the party begins early and continues long into the night. Think of the holiday island of Phuket, and for many, this might be what comes to mind. But just a few kilometers away, there's a different world, a much more tranquil coastline. Gnarled, twisting mangroves bedded in mud, rinsed by salt water. Areas that are breeding grounds for mosquitoes and were once dismissed as near worthless swamps. In many places, mangroves have been ripped out and discarded. Up to a quarter of the world's mangroves have already been lost. But all that is changing. The status of the humble mangrove has received a major upgrade. It's gone from stinky nuisance to superplant. That's because the mangrove is now seen as an important weapon in the fight against climate change. The plant absorbs huge amounts of carbon dioxide from the atmosphere. And when its leaves and branches fall into the sticky mud, they're preserved intact, trapping the CO2 inside. แก๊สคาร์บอนไดออกไซด์เนี่ยจะถูกดูดซับเข้าสู่พืชไม่ว่าจะพืชบกพืชน้ำหรือใดๆก็ตามเนี่ยนะคะผ่านกระบวนการที่เรียกว่าโฟโตซินเทซิสแต่ว่าในส่วนของป่าชายเลนก็จะแตกต่างกับป่าบกทั่วไปในขณะที่ป่าบกทั่วไปเนี่ยดูดซึมคาร์บอนไดออกไซด์แล้วก็จะเก็บรักษาไว้ที่ลำต้นที่รากที่ต้นที่ใบของมันเป็นส่วนมากและก็พอต้นไม้เหล่านี้ตายลงก็จะมีการปลดปล่อยโดยรีลิสคาร์บอนไดออกไซด์ออกสู่บรรยากาศในขณะที่ป่าชายเลนเนี่ยถึงแม้ว่าเขาจะสามารถที่จะดูดซึมหรือเก็บกักก๊าซคาร์บอนไดออกไซด์ไว้ในส่วนของลำต้นของใบได้แต่ส่วนมากแล้วคาร์บอนไดออกไซด์มันจะถูกเก็บอยู่ที่รากแล้วก็ถูกเก็บอยู่ในดินหรือเซดิเมนต์ต่างๆที่อยู่รอบรากซึ่งก็จะสามารถดูดซับได้มากกว่าป่าบกโดยมีรายงานว่าป่ากงกลางเนี่ยสามารถดูดซับคาร์บอนไดออกไซด์ได้มากกว่าป่าบกเนี่ยประมาณ 5-10 เท่าค่ะแล้วก็มีรายงานวิจัยบอกว่าถ้าป่าชายเลนบริเวณนั้นไม่ถูกรบกวนคาร์บอนไดออกไซด์ก็จะ stay there forever ก็คือจะอยู่ที่รากหรือบริเวณรอบๆรากนั้นตลอดThis is the fishing village of Bang Rong on Phuket's east coast. This man, Prasert Rit Raksa, is leading the rehabilitation of the mangroves here. In the past, villagers were granted a government concession to cut down the mangroves and turn them into charcoal for cooking. Mangrove charcoal is prized by restaurants because it burns slowly and produces little smoke.But when the tree's ability to capture CO2 was discovered, the concession was revoked with an order to reinstate what had gone, no longer dismissed as swamp, but redesignated as valuable forest. Mangroves also help to create a marine ecosystem that supports hundreds of species of fish, crabs, insects, and small animals.ไปไหนเดินกี่ไปไหนล่ะนั่นไปเล่ไปเล่ไปทำอะไรในทะเลอ่ะถูกทำลายแล้วนะครับตั้งแต่ปี2533ถึง2539ซึ่งเป็นช่วงสัมปทานของโครงการของภาครัฐนะครับหลังจากนั้นเนี่ยก็จะเกิดปัญหาชุมชนในเรื่องของการขาดหายไปของอาหารทะเลซึ่งยังมีผลกระทบกับคนในชุมชนเพราะว่าอาชีพหลักส่วนหนึ่งก็คือการทำประมงใช่ไหมครับก็เลยทำให้เกิดปัญหาตรงนั้นก็เลยทำให้รู้สึกว่ามันไม่สมบูรณ์แล้วและก็จะเกิดปัญหาเกิดขึ้นผู้นำสมัยนั้นเป็นผู้นำทางศาสนานะครับก็เลยคิดว่าถ้าอย่างนั้นเราก็ต้องหาวิธีแก้ก็คือการที่เราจะต้องหาพันไม้เพื่อมาปลูกทดแทนในโครงการเหล่านี้นะครับเราก็เริ่มที่จะปลูกหลังจากปี39ก็ปลูกมาเรื่อยๆนะครับจนทำให้มีความอุดมสมบูรณ์พออุดมสมบูรณ์เสร็จเนี่ยมันก็เลยทำให้อักกุ้งหอยปูปลาที่มีความอุดมสมบูรณ์เนี่ยกลับมาอีกครั้งหนึ่ง Mangroves were also removed to make way for fish and shrimp farms thought to be more lucrative for the communityBut now the farms have been moved to the river, where floating pontoons support hanging nets.
ชาวบ้านบ้านบางโรงร่วมกันอนุรักษ์ป่าชายเลนแล้วก็เลี้ยงปลาในกระชังเพื่อไม่ต้องกลับไปหาปลาข้างนอกแล้วก็รับซื้อปลาชาวบ้านแล้วมาดูแลอยู่ในกระชังสร้างอาชีพให้กับชาวบ้านTo ensure sustainability, a level of protection has been agreed. Locals can cut down the mangroves to repair their homes or businesses, but not to sell and make money. Preserving this traditional style of living has an added benefit. Villagers are attempting to lure tourists away from the beaches to visit their community and explore the slower pace of its age-old ways.เมื่อไหร่ที่ป่าชายเลนสมบูรณ์นะครับการท่องเที่ยวก็เริ่มเข้ามานะครับเรามองว่าเมื่อตอนที่เรามีความอุดมสมบูรณ์ของป่าชายเลนที่มีกุ้งหอยปูปลาแล้วเราก็ยังมีพวกจำพวกลิงแสมเข้ามาเกี่ยวข้องซึ่งผมมองว่าภูเก็ตเนี่ยในพื้นที่ที่จะสามารถเข้าไปดูป่าชายเลนที่สวยงามได้โดยง่ายนะครับในภูเก็ตใช่ไหมเชื่อมต่อคือเราก็เหมือนกับว่าเราเอาป่าชายเลนเนี่ยเป็นจุดเริ่มต้นของการกระจายรายได้การกระจายกิจกรรมผ่านกิจกรรมในหมู่บ้านอีกหลายๆจุดแต่ว่าเอาป่ากงกลางตรงนี้ครับเป็นจุดเริ่มต้นโดยเฉพาะร้านอาหารที่เรามีอยู่เนี่ยคอยบริการนักท่องเที่ยวเรื่องของอาหารที่มีความอร่อยสดสะอาดแล้วเนี่ย Mangroves are also excellent at preventing soil erosion. They hold the ground in place during storm surges, reducing wave energyCoastlines protected by mangroves fared far better in natural disasters, such as the 2004 Indian Ocean tsunami and when Typhoon Haiyan struck the Philippines in 2013. แล้วป่าชายเลนไม่ใช่เฉพาะแหล่งวางไข่แหล่งอาหารแหล่งหลบภัยตามธรรมชาติของสัตว์ทะเลแล้วนะครับเรายังได้รับผลประโยชน์อีกตัวหนึ่งที่เราแบบเราก็ยังไม่รู้ว่ามันสิ่งที่มันเกิดวิกฤตช่วงนั้นคือสึนามิปี47 2547แล้วก็เกิดสึนามิแต่ว่าด้วยที่เรามีป่าชายเลนที่มีความสมบูรณ์เหมือนกำแพงธรรมชาตินะครับก็ทำให้เกิดการชะลอน้ำไม่ให้เข้าสู่หมู่บ้านนั่นคือประโยชน์อีกทางหนึ่งที่เรามองว่านอกจากกุ้งหอยปูปลาแล้วเนี่ยเรายังมีในเรื่องของภัยธรรมชาติที่จะเกิดขึ้นโดยที่เราไม่รู้ในอนาคต A report by the United Nations Environment Program estimated mangroves bring an environmental benefitThat can be costed at around $60,000 per hectare per year. In Southeast Asia, up to 30% of the fish caught depend on a mangrove ecosystem. That rises to almost 100% for certain species, including some shrimps.ได้ตระหนักถึงแล้วก็กำลังพยายามที่จะแก้ไขปัญหาเหล่านี้ค่ะ It's a big turnaround for a plant once seen as little more than an inconvenience. For Assignment Asia, I'm Martin Lowe in Phuket, Thailand.